날씨가 너무 좋다. 그 다풍 많이 폈네. 좀 폈네. 뒤쪽이 엄청 좋다. 내려올 때 보면. 여기도 좋다. 좋다. 그래, 그때는 바다 열고 지금은 산이에요. 달라졌어. 날씨가 좋다. 계속 좋았으면 좋겠다. 계속 좋을까? 우리처럼? 응. 우리의 사람처럼. 좋지. 저기 그 구름 모양. 동물 같다, 개구리. 입이랑. 눈이랑. 쟤가? 눈티 나온 것처럼? 징그러워. 개구리 싫어하죠? 개구리 싫어. 개구리 쫓아줬잖아, 내가. 어. 쫓아줬지. 안 돼, 안 돼, 안 돼, 안 돼, 안 돼. 맞아. 이거 진짜 추억이지, 옛날인데. 동아 씨는 그렇게 멋있게 못 잡았었는데. 혹시 개구리 잡을 수 있어요? 여기? 제발. 어? 아니, 작아. 근데 우리 둘 다 지금 멤버 왔어. 말 질지 못해. 나갈 거야. 나갔어. 아, 근데 자 하나가 아니면 어떡해. 아, 진짜 큰 애들은 너무 무서워. 많이 무섭다. 걔네들은 너무 무서워. 내 별명 개구리였네. 오빠가 별명 개구리라고 안 쓰겠잖아. 닮았잖아, 입 크고. 안 돼, 그러지 마. 보거스. 중학교 때인가? 별명이 둘리인 적이 있었는데 왜 둘리는지 모르겠어. 입 커서? 둘리, 입이 안 큰데. 둘리야, 친구 아이란 뭐지? 공심이 맞나? 공시리? 공시리? 가, 가 입 크잖아. 오빠 이제 별로 관심은 없어. 남의 여자친구. 남의 여자친구. 둘이 여자친구가 없어.